เอ้ย ให้หลานนี่เด้อ หลานอุตส่าห์มาซอย มาจากอำเภอเพ็ญนะครับเนาะ ฮะ ฮะ หาหยังลูก แม่ หลานน้อยดูเลขครับ อื่นหมด ห้า จักกันดู เอาอีกลูก เห็นห้าแล้ว หาหยังลูกสาว เห็นปะ เห็นเลขห้าว่าซั่นแม่นะแท้นี่ เอาอีก เอาอีกลูกสาว เป็นตาหา มันซื้อยาก เอาอีกลูก ลูกเอา มันสิให้เด็กน้อยบ่ได้ซื้อบ่ซื้อ เอ้ย เขียนให้หลานงามๆ หลานเบิ่งบ่ออกอยู่หั่น หลานน้อยเพิ่นไปให้พ่อใหญ่แม่ใหญ่ ให้เงินค่าเทอมตัว ค่าโรงเรียนตัว ขอคู่อีกสักตัวหนึ่งลูก เห็นห้าจักตัว ตัวเดียว ตัวเดียว เห็นอีกตัวปะ ตอนนี้กำลังดูตัวเลขอยู่นะครับเนาะ ยับเบิ่งเทิงๆ อีกก็ได้นะ เบิ่งขึ้นสูงไปเรื่อยๆ คันมันบ่มีตัว เลื่อนขึ้นเรื่อยๆ มันสิต่ำเติงเลย มาหลักห้าอีหลีเนาะวันนี้เนาะ เห็นยัง หก ฮะ ฮะ ห้าหยังเกาะลูก หก หก ห้าหยังเกาะ หก 56 56 ป๊าด ใจขึ้นอีกแล้ว พญา 56 ว่าซั่น บ่ได้คือกันแท้นี่ หลานน้อยเห็น คุณพ่อเบิกทรัพย์ ต้นไม้นะฮะ ได้อัน 956 หลานคุณพ่อไม่เห็น 56 เออ นั่นล่ะ จุดเมื่อเช้านี่มันได้ 956 ขนลุกเลยครับผม แล้วลูกสาวเห็นเป็นตัวไหนลูก เออ กับเลขที่ข้อยฝันน่ะ 56 ลูกสาวเห็นเป็นตัวไหนครับ 56 เอาเลยเด้อ เอฟซี ที่นี่ เอาเลยเด้อ ว่าสิซื้ออยู่ เออ เอาเลยเด้อ ขอว่าสิซื้ออยู่ตัวนี้ 56 นะครับผม อีกตัวหนึ่งเห็นไหมลูก สามตัวเห็นไหม เอาเลยเด้อ ไม่เห็นแล้ว สองตัว เห็นแค่สองตัว สองตัว อันนี้น้องอะไรคะลูก มะนาว น้องมะนาว น้องอะไรนะ เดี๋ยวหันหน้ามานี่หน่อยลูก หนูชื่ออะไรคะ สวัสดีค่ะ สวัสดีจ้า ชื่อมะนาวค่ะ น้อง ชื่อมะนาว มะนาว วันนี้มากราบปู่ เป็นครั้งแรกที่น้องมะนาวส่องเลขใช่ไหมลูก โอ้ย ขอให้แม่นเด้อลูกเด้อ ให้มาตัวนี้เด้อ ถ้ามานี่น้องมะนาวกลับมาอีกนะ มาเอาค่าขนม ได้ 56 นะครับเนาะ ครับ ขอบคุณน้องมะนาวนะลูกเนาะ ครับ อันนี้ก็เป็นแนวทางตัวเลขนะครับเนาะ ครับ หลังจากที่คุณพ่อกับคุณตากับคุณยายมานะครับ มาตามความฝันนะครับผม มาตามความฝันนะครับ เพื่อมาส่องดูต้นไม้นะครับ น้องมะนาวก็มาถึงนะฮะ ก็มาส่องต้นไม้เลยนะครับผม ได้ 56 นะฮะ ไป เดี๋ยวเรามาดูคุณตานะครับ ว่าคุณตา จะได้เลขตัวไหนตรงกับน้องมะนาวไหมนะครับผม เดี๋ยวมาลุ้นมารับชมรับฟังพร้อมๆ กันครับ อันนี้ก็เป็นคุณตานะครับผม ก็คือปู่ย่าตามให้มาเอาเลขเลยนะครับ เลขตัวนี้ล่ะ เขาบ่ได้ซื้ออยู่ ข้อยคิดแล้วคิดอีกอยู่เลขตัวนี้ อันนี้เป็นคุณตา ชัดเจนเด้อ ยาย เพิ่นมานำคุณตาเนาะ คุณพ่อดิด ตากับหลานสิเห็นคือกันบ่ ไปส่องดูเลขกับตาดิ รู้จักเลขไหม ไม่รู้จัก นั่งดู ไปนั่งเล่นตรงนี้กัน นั่งตรงนี้ ทางเทิงนะพ่อ อันตัวหนูลูกใหม่ ปู่เพิ่นไปซื้อพ่อดิดมานะคะ คือให้มาเอาเลขใช่ไหมครับ โอ้ ปู่บอกมาเอาเลขหม่องป่าเบิกใหม่ว่าซั่น เป็นโน่นๆ ว่าซั่น ก็สิหม่องนี้ตัว ทั้งโน่นทั้งป่าเบิกใหม่ พอทีมันเป็นโน่นขึ้น บ่เคยไปไสเสียเนาะ พ่อเราก็บ่เคยไปไส มีแต่เบิ่งทางช่อง อันนี้มาเองเลยนะครับ มาขอเองเลยนะครับผม ว่า ชัดเด้อปู่ ยายเอ้ย ให้ชัดๆ เลย ได้เงินได้ทอง เป็น 10 พรรษา ห้าบาทเลยเด้อปู่เด้อ เอาอย่ากวนตา อย่ากวนตา ไป ไปเอา แล้วเห็นนี่ เห็นเป็นตัวใดพ่อ มันคือกลับกันกับหลาน หึ เห็นตัวนี้ผมว่ามันห้า ห้าเหมือนกันบ่พ่อ แต่ตัวนี้ผมว่ามันเก้า 59 โอ้ มาตรงเลขธูปอีกแล้ว มันกลับกัน เอากลับหัวก็ 56 ไปเลยพ่อเนาะ มันกลับกันครับ 59 คุณพ่อเห็นเป็น 59 นะครับ 59 เอ้า ตัวเดียวกันซั่นตัวเนาะพ่อย่า 56 59 เนาะ ตัวเก่าบ่เหรอ 59 56 เอาสมุดมาลงในแหวน ตัวเก่า โอ้ย น่าจะบ่คือเบิดมื้อเลยเนาะ เห็นแค่สองตัวเหรอครับพ่อ ครับ 59 56 นะครับ เพราะว่ามันก็เห็นเลขหกนี่พ่อ นี่สิซื้อให้เบิ่งดู เห็นเลขหกตัวเดียว เป็นคนมักเห็นเลขตัวเดียว หาคู่ใส่ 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 แต่ว่าบ่มี พ่อย่าว่าบ่เอา หาตัว แนมไกลๆ ก็เห็น เอาเลขหก แม่น น่ะ แม่นหกอยู่ แต่ว่าผมเบิ่งอยู่นี่ จับหกโลด จับหกเลย หา